హాయ్ బ్యూటిఫుల్ పీపుల్, మా ఇంట్లో ఉండే పప్పీకి డెలివరీ అయిందనమాట. సో చిన్న పిల్లలకి దిష్టి తగులుతుందని ఎవరితో షేర్ చేయలేదు, బట్ అవి కొంచెం పెద్ద అయ్యాక నా కమింగ్ వీడియోస్ లో మీ అందరితో కూడా షేర్ చేస్తుంటాను. మా పప్పీకి అయితే 3 బేబీస్ పుట్టాయి, దాంట్లో ఒకటి ఈ బేబీ అనమాట. దీని పేరు వచ్చి నాన్సీ. పాపం నాన్సీకి సడన్ గా హెల్త్ ఇష్యూ వచ్చిందనమాట. వామిటింగ్స్ ఇంకా అలానే మోషన్స్ అవుతూ ఉన్నాయి. సో డాక్టర్ కి చూపిస్తే వైరల్ ఇన్ఫెక్షన్ అన్నారనమాట. సో వైరల్ ఇన్ఫెక్షన్ కి వాళ్ళైతే కొంచెం ట్రీట్మెంట్ చెప్పారు. సో ఆ ట్రీట్మెంట్ అయితే ఫాలో అవుతూ ఉన్నాను. చూసారు కదా, ఈ వీడియోలో చూపిస్తున్న పౌడర్ అయితే వాటర్ లో మిక్స్ చేసి ఒక 5 మినిట్స్ కి ఒకసారి 10 మినిట్స్ కి ఒకసారి ఇలా ఇంజెక్షన్ తో తాపుతూ ఉండమన్నారు. సో అదే చేశానన్నమాట. సో ఫైనల్ గా అయితే రికవరీ అయింది. ఇప్పుడు మా నాన్సీ కూడా చాలా బాగుంది. ప్రెసెంట్ పప్పీస్ కి ఇన్ఫెక్షన్స్ బాగా వస్తున్నాయంట. సో మీ ఇంట్లో ఉండే పప్పీస్ ని కూడా కొంచెం కేర్ గా తీసుకుంటారని ఈ వీడియో షేర్ చేశాను.